ลมพัดใบหญ้าต้นหญ้าเนาะจ้าพี่น้อง ลมพัดวอยๆ จ้าพี่น้องจ้า มื้อนี้อยู่ที่มุกดาหาร อยู่ที่บ้านเจ๊ฟ้า หนาวจ้าพี่น้องจ้า เบิ่งแน่ค่ะ ลมพัดวอยๆ เลยค่ะพี่น้อง วันนี้อากาศหนาวนะคะ จั่งใดกะดูแลสุขภาพแน่เด้อจ้า เอาวิวดอกหญ้ามาให้กับพี่น้องเฮาได้เบิ่งได้ชมกันนะจ้าพี่น้อง เป็นจั่งใดน้อทางบ้านนะคะ แต่ละคู่แต่ละคน หนาวกันบ่คะ หรือว่าจั่งใด ที่นี่มุกดาหารหนาวค่ะพี่น้อง บอกเลยค่ะว่ามื้อนี้หนาวค่ะ ลมกะแรงนะคะพี่น้อง ปวดหัวลมเนี่ยนี่ค่ะ ปวดหัวจ้ะ ก็เลยนะคะเนาะ เอาลมพัดดอกหญ้านี่ล่ะค่ะ เอาวิวธรรมชาตินี่ล่ะจ้า มาฝากมาต้อนเพื่อนๆ ทุกคู่ทุกคน ส่งพลังใจให้กับเจ๊ฟ้าแน่เด้อจ้า เฮ็ดคลิปล่นไปจ้าพี่น้อง บรรยากาศก็จะประมาณนี้ล่ะค่ะพี่น้องจ้า อยู่ที่บ้านของเจ๊ฟ้าค่ะ อันนี้จะเป็นบริเวณข้างบ้านเนาะจ้าเนาะ ดอกหญ้าก็สวยงามซะเหลือเกินจ้าพี่น้องจ้า เอาวิวที่สวยงามมาฝากมาต้อนเด้อค่ะเด้อ เฮ็ดคลิปวนไปจ้าพี่น้องจ้า จั่งใดกะนะคะ ช่วงนี้เนาะค่ะเนาะ กะลงคลิปรัวๆ ลงคลิปบ่อยๆ กะอย่าสุว่ากันเด้อจ้า ไม่ชอบก็เลื่อนผ่านนะจ้า เนาะค่ะเนาะ เพราะว่าช่วงนี้เป็นช่วงที่นะคะ ต้องเน้นนะคะ พี่น้องจ้า ช่วงนี้ต้องเน้นนะคะ ให้มันทัน 60,000 นาที 60 มื้อ 60 วัน เทิงคลิปสั้น เทิงคลิปยาวเนาะค่ะเนาะ ลงคลิปยาวแล้วนะคะ อย่าลืมสนับสนุนเบิ่งคลิปสั้นให้กับเจ๊ฟ้าแน่เด้อจ้าพี่น้องเด้อจ้า นี่ล่ะค่ะพี่น้องจ้า